టీ36 న్యూస్ కి స్వాగతం. కృష్ణా జిల్లా జాయింట్ కలెక్టర్ శివశంకర్ ఈ రోజు కొండపల్లి మున్సిపాలిటీ పరిధిలో జెడ్పీపీహెచ్ బాయ్స్ హై స్కూల్ నందు కోవిడ్ వ్యాక్సిన్ సెంటర్ను ప్రారంభించారు. జాయింట్ కలెక్టర్ మాట్లాడుతూ కోవిడ్ వ్యాక్సిన్ ప్రతి ఒక్కరూ తప్పక వేయించుకోవాలని, వ్యాక్సిన్ వేయించుకోకపోతే కలిగే నష్టాలను మరియు వ్యాక్సిన్ వేయించుకుంటే కలిగే లాభాలను ఆయన పూర్తిగా వివరించారు. ప్రతి ఒక్కరూ మాస్క్ ధరించాలని తగు సూచనలు చేసినారు మరియు మున్సిపల్ సిబ్బందికి, వైద్య సిబ్బందికి తగు సూచనలు జారీ చేశారు. ఈ కార్యక్రమంలో కొండపల్లి మున్సిపల్ కమిషనర్ శ్రీధర్ కుమార్ మరియు వైద్య ఆరోగ్య సిబ్బంది, పారిశుద్ధ్య కార్మికులు పాల్గొన్నారు. చెప్పారా బట్ మీరే తెలుసుకుని వచ్చాడు. వెరీ గుడ్. అమ్మా మీకు ఎలా వచ్చారమ్మా? మీకు చెప్పారా? మీకు అందరికీ తెలుసు, మనకి ఏప్రిల్ 1వ తారీఖు నుంచి కోమార్బిడిటీస్ తోటి వ్యాధిగ్రస్త లక్షణాలతో సంబంధం లేకుండా 45 సంవత్సరాలు పైబడిన ప్రతి ఒక్కరికి కూడా వ్యాక్సిన్ వేసుకునే విధంగా కేంద్ర ప్రభుత్వం, రాష్ట్ర ప్రభుత్వం చర్యలు తీసుకుంది. అందులో భాగంగా ఈరోజు కృష్ణా జిల్లాలో అర్బన్ ప్రైమరీ హెల్త్ సెంటర్ పరిధిలో ఉన్న ఒక సచివాలయాన్ని మనము ఈరోజు కోవిడ్ కోసం వ్యాక్సినేషన్ సెషన్ సైట్గా గుర్తించి అక్కడ ఆ యూపీహెచ్సి పరిధిలో, ఆ సచివాలయం పరిధిలో ఉన్న 45 సంవత్సరాల వయసు దాటిన ప్రతి ఒక్కరిని కూడా మోటివేట్ చేసి వ్యాక్సినేషన్ కోసం తీసుకురావడం జరిగింది. ఈరోజు ఆ వ్యాక్సినేషన్ ప్రక్రియను ప్రారంభించడం జరిగింది. మన గౌరవ ముఖ్యమంత్రి గారు ఈరోజు గుంటూరులో ఒక యూపీహెచ్సిలోను వ్యాక్సినేషన్ ప్రారంభించి అక్కడ వ్యాక్సినేషన్ తీసుకుంటున్నారు. సో అలాగే మన కృష్ణా జిల్లాలో మనకి 39 యూపీహెచ్సి సెంటర్స్ ఉన్నాయి. అందులో మనకు 39 సచివాలయాలను మనం గుర్తించి ఆ సచివాలయం పరిధిలో 45 సంవత్సరాలు దాటిన ప్రతి ఒక్కరిని కూడా వ్యాక్సినేషన్ వేసుకునే విధంగా ఇక్కడ డిఎంహెచ్ఓ గారు, అలాగే మున్సిపాలిటీస్ నుంచి మన కమిషనర్సు, హెల్త్ స్టాఫ్, మున్సిపల్ స్టాఫ్ ఇలా అందరూ కూడా సమన్వయం చేసుకొని ఈ వ్యాక్సినేషన్ అన్నది ఈరోజు ప్రారంభించారు. సో ప్రజలందరికీ కూడా విజ్ఞప్తి ఏంటంటే ఇది ఒక మంచి అవకాశం. మీ పరిధిలో ఎక్కడైతే సెషన్ సైట్ పెట్టారో ఆ సెషన్ సైట్ ఆల్రెడీ మనము డిఫరెంట్ ఛానల్స్ ద్వారా, ఎలక్ట్రానిక్ మీడియా ద్వారా, ప్రింట్ మీడియా ద్వారా, వాలంటీర్స్ ద్వారా ఎన్ని అవకాశాలు ఉన్నా అన్నింటి ద్వారా కూడా ప్రచారం చేసి ఉన్నాము. అవన్నీ కూడా తెలుసుకొని మీ పరిధిలో ఎక్కడైతే సెషన్ సైట్ వేస్తున్నారో అక్కడ గుర్తించి అక్కడికి వస్తే ఇక్కడ చక్కగా ఇప్పుడు మీరు చూసారు, ఇక్కడ ఒక ఆహ్లాదకరమైన వాతావరణంలో ఒక మంచి పరిసరాల్లో మనకి వ్యాక్సినేషన్ ప్రక్రియ జరుగుతుంది. దీనికి ముందుగా ఒక రిజిస్ట్రేషన్, ఆ తర్వాత వ్యాక్సినేషన్, ఆ తర్వాత యాడ్వర్స్ ఈవెంట్స్ ఫాలోయింగ్ ఇమ్యునైజేషన్. అంటే వ్యాక్సినేషన్ వేసుకున్న తర్వాత ఒక అరగంట పాటు వారిని మెడికల్ ఆఫీసర్స్ వాళ్ళ బృందం సమక్షంలోనూ వాళ్ళని మనము ఉంచాలి. అంటే వాళ్ళకి ఏ విధమైన ఈ వ్యాక్సినేషన్ తీసుకున్న తర్వాత ఏమైనా వాళ్ళకి యాడ్వర్స్ ఈవెంట్స్ జరిగితే అక్కడికక్కడ తక్షణం ట్రీట్మెంట్ చేసే విధంగా. బట్ మన కృష్ణా జిల్లాలో మన వ్యాక్సినేషన్ సంబంధించిన అనుభవం ఏంటంటే వెరీ 0.001% మనకి యాడ్వర్స్ ఈవెంట్స్ నోటీస్ అయ్యే తప్ప 99.8% మనకి ఎక్కడ కూడా ఎటువంటి ప్రతికూల పరిస్థితులు కూడా మనకి ఎక్కడ రిజిస్టర్ కాలేదు. అందువల్ల ప్రజలందరూ కూడా ఈ విషయాన్ని గుర్తించి మీరు ముందుకు వచ్చి ఈ వ్యాక్సినేషన్ ఏదైతే మీ దగ్గరకు వచ్చి వేస్తున్నారో అది సద్వినియోగపరుచుకొని 100% 40 సంవత్సరాల దాకా ప్రతి ఒక్కరు కూడా వ్యాక్సినేషన్ చేసుకోవాలని కోరుతున్నాం. అంటే ఇప్పటివరకు ఎంతమంది కేసెస్? ఇంతవరకు మనకి అంటే 88,000 మంది మనం 45 నుంచి 59 సంవత్సరాల మధ్యన మనం గుర్తించాము. 59 సంవత్సరాలు దాటిన వాళ్ళు 5 లక్షల మందిని గుర్తించాం. ఈ 88,000లో 30,000 మంది వేసుకున్నారు ఆల్రెడీ కృష్ణా జిల్లా మొత్తం. అయితే 4,50,000 మందిలో ఇంతవరకు సుమారు 1,00,000 మంది మాత్రం వేసుకున్నారు. అక్కడ మనకి 59 సంవత్సరాలు పైబడిన వాళ్ళు మనకి ఎక్కువ మంది మిగిలి ఉన్నారు. ఇప్పుడు వారి కోసం మన ప్రత్యేకంగా ఈ డ్రైవ్ సచివాలయం వైజు పెట్టి ఆ స్థానికంగా ఉన్న ఈ 40 సంవత్సరాల దాని ప్రతి ఒక్కరిని కూడా వాలంటీర్స్ ద్వారా కావచ్చు, మెడికల్ అండ్ హెల్త్ సిబ్బంది కావచ్చు, ఏఎన్ఎంస్ కానీ, సచివాలయం సిబ్బంది కానీ, అలాగే కార్పొరేషన్ సిబ్బంది కానీ, అలాగే అందరూ కూడా ప్రజలందరినీ కూడా సమన్వయం చేసి వాళ్ళకు ఒక స్లాట్ ఇచ్చి ఈ సెషన్ సైట్కి తీసుకొచ్చి వ్యాక్సినేషన్ వేసుకుంటే మనకి టైం ఉంది. దీనికి ఏమి ఈ 2 రోజుల్లో చేయాలి లేకపోతే ఇన్ని రోజుల్లో చేయాలని టార్గెట్ లేదు. మనకేంటంటే 100% యూనివర్సల్, అంటే 40 సంవత్సరాల దాకా ప్రతి ఒక్కరిని కవర్ చేసినంత వరకు కూడా ఈ వ్యాక్సినేషన్ ప్రక్రియ పూర్తవుతూనే ఉంటుంది, కొనసాగుతూనే ఉంటుంది. అయితే మనకి డాక్టర్ సిబ్బంది కానీ లేకపోతే వ్యాక్సినేషన్ సిబ్బంది కానీ వీళ్ళు మనకు తక్కువ మంది ఉండటం వల్ల ఈ సచివాలయంలో 2-3 రోజులు చూసి ఆ తర్వాత మళ్ళీ వేరే సచివాలయానికి వెళ్తారు.
మళ్ళీ ఇలా అన్ని సచివాలయాలు కవర్ అయిన తర్వాత మళ్ళీ మొదటి సచివాలయంకి వచ్చి మిగిలిపోయిన వాళ్ళకి వేయటం జరుగుతుంది. ఈ విధంగా ఈ సైకిల్స్ ఈ ఫేజెస్ అన్నీ కూడా చూసుకుని 100% కవర్ అయ్యేటట్టుగా మేము చర్యలు తీసుకుంటాం. అదే